10টা টেকা দান। আল্লাহ নবীজির নাম। 10টা টেকা দান করিলে পাইবা সম্মান। আল্লাহ নবীজির নাম। ইতারে ভুলো ঢুকবা দিস না। আচ্ছা, তোর লগে আমি পরে মাতরাম। ওই চুমকি, খাড়া আছে, খাড়া আছে। আসসালামু আলাইকুম উস্তাদ। ওয়ালাইকুম আসসালাম। আস্তা গাঁওত ঘুরিয়া ঘুরিয়া ভিক্ষা করো, তারারে বুঝি সুযোগ দেও না। ও তো খারা, ডাহা একটা মিছা মাত। বস, বিশ্বাস করুক্কা, তারা আমার নামে মিছা মাতে। এই, আমরা মিছা মাতিয়া না, তুই মিছা মাতরে। এই, চুমকির লগে তুই পল্টি লড়ি নি? তুই যে মিছা মাতরে, ইখান বসে বালা করি জানইন। চুমকি মিছা মাতইন না। চুমকি সবসময় সদা সত্য কথা কয়। দেখলাম আইছি বস আমার সদা মাতি রে। বস, তাই যত টেকা ইনকাম করে, অর্ধেক টেকা আপনারে দেয়, অর্ধেক টেকা আমারে দেয়। হাছা নি গো চুমকি, তুই ওতা করস নি? আহা, বস, চুমকিরে কষ্ট দিলাইলা। অতদিন থাকি চুমকির লগে ব্যবসা কররা, চুমকিরে চিনলা না। ও বেইমান অকলতর কথা হুনিয়া চুমকিরে আপনে প্রশ্ন করিলিলা, বড় কষ্ট পাইলাম। আহা, রাগ করস কেনে? বেইমানি মাত মাতরে না মাতরে না, ওখান জিকা করলাম। বস, ইগুর কথা আপনে বিশ্বাস করবা না। চুমকিয়ে মিছা মাতের, মিছা মাতি আপনার মন গলাইতো চার। এই, তুই মুখ বন্ধ কর। তুমরা আছো খালি বেঙ্গা লাগানি। Thank you boss, thank you. বুঝছইন, আপনার আশেপাশে সব সময় খালি বেঙ্গা অকল থাকে। এখন আমি যাইরাম গি বস, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, যাও, যাও, যাও। বস, ও দেখছো নি কিতা করছে? এই, কিতা করছে? কিচ্ছু নায় বস, কইলে আপনে বিশ্বাস করতা নায়, এর লাগি আপনারে কইরাম না। আপনে না বুঝিয়া বস আমরার লগে চিল্লাইরা। অইছে, বন্ধ কর মুখ। আর চল, আর দর্জির কামো গিয়া যাই। বিসমিল্লাহ বলিয়া আল্লাহ করলা টাকা দান। আল্লাহ নবীজির নাম। বন্ধু, হ্যাঁ, বন্ধু। তুমি ডুবাও, আমি তোমার ডুল বাচ্চা ঠেলা ডুলাই না নি, ওলা ডুলাইমু। ডুবাও, ডুবাও। আমি ডুবাইতাম না নি? ডুবাও, ডুবাও। এটা ডুবাই। ডুললে ডুলই, আক্কেল বন্ধু ডুলই, আল্লাহু আল্লাহ। এই, উঠাও কেনে? আমি কিতা বাচ্চা নি? আল্লাহু আল্লাহ। ডুলাইনে ডুলাইনে খুব সুন্দর অইছে। আল্লাহু আল্লাহ, এটা তো হুরুতাইন ডুলাইন মিয়া। তুমি বাচ্চাইন্তর লাখান ঘুমাইছো, তে কিতা করতাম? ওলা তো জোয়ান মানুষ ওলা ঘুমায়নি। কিলা করি ঘুমাইতাম? ইটা জোয়ান বাচ্চা হকল সমান, বুঝছত নি? আচ্ছা, আজ 3 দিন ধরি বলে ললিপপ দিবাই, দিবাই কই আলি ডুলাই লই, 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 ললিপপ দিলাই তোর লাগি ললিপপ আনছি, বাহ, বাহ, বাহ। তোর বেশি স্পিড হয়ে গেছে, পড়ি দিন, পড়ি দিন, পড়ি দিন, পড়ি দিন, পড়ি দিন, ধরিস। তুই আমারে জুলা, আমি তোরে চুলিয়া দেই। আচ্ছা, আচ্ছা, দাও। ডুললে ডুলন, আক্কেল বন্ধু ডুলন, ডুললে ডুলন। আচ্ছা, আচ্ছা। আচ্ছা, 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 আচ্ছা। টিলে না ডুলো, আচ্ছা, বলে, মনে, টাকা পকেটে। খাওয়ার দাদা, পয়সা দেবে। একটা দে, এই আছে নি, খাও, খাও। ডুললে ডুলন, আক্কেল বন্ধু ডুলন, ডুললে ডুলন, আক্কেল বন্ধু ডুলে, ডুললে ডুলে, আক্কেল বন্ধু ডুলে। বন্ধু, এখান কথা কই, ঠেলাইতে ঠেলাইতে আটো বেদনা করলেন। ওগো নুনো, এলে, আমি এখান প্রেম করতাম, আমার লাগি ফুলি দাও না কেনে, তুকাইয়া। হ্যাঁ? কিতা করতে? তুই প্রেম করতে? এক কাম কর, তোর কাছে চকলেট আছে নি? তাহলে আমার একটা চকলেট দে, খাই। আছে, আছে, তুলিয়া দিতাম নি? দে, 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 চুলাইয়া দে, বন্ধু, চুলাইয়া দে, আমি খাই। তুমি যে প্রেম করতা। ওগু দে নি? ওই, ওগু দে, ওগু দে, ওগু দে। দে মোটা, দুধ আছে এগুর মানে। দুধ, দুধ। ওলো, ওলো। বন্ধু, চকলেট তো দিতি। হ্যাঁ। এখান প্রেম লাগাই দাও না কেনে? দিমু, দিমু, চকলেট দে, একটু খাওয়াইলি তো। তোমার প্রেম লাগাইয়া দিমু। আচ্ছা, বন্ধু, আলু দেই। ইটা? টিপে দেই। টিপা লাগতো না, ডুলেলে ডুলে দেও। ডুলেলে ডুলে, আক্কেল বন্ধু ডুলে। ডুলেলে আচ্ছা, বন্ধু, ডুলে। তুমি গান পারো নি, গান? পারি, অইলে আমার গলা টুন্ড নাই তো। আমি তো টুন্ড থাকতে ওলা মাতি। আচ্ছা। তবে আলুয়া কই। আচ্ছা, আচ্ছা, গলা দি টুন্ড লাগে না, তবে একটা গাইতাম নি। গাও, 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 গাও। আমি এখান পিরিত করলাম, কালবা করলাম কটি। এই এলাকার গলে গলে কালবা বই টটি, তো কি কেমনে পিরিতি লাগি? ওইটা। Hello sir, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। একটু বলবা দেখি। আপনে কে? আপনারে তো সঠিক চিনলাম না। ই জুলি জালি লগে। দেখি, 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 দেখি। ইটা আমার ব্যক্তিগত ফোন, মানে পার্সোনাল ফোন। ইটা কিতা? আপনে আসলে কিতার ব্যবসা করইন? ব্যবসা? আপনে আমারে দেখে বুঝরা না নি? হ্যাঁ? বুঝলাম না নি। তুই বুঝছত নি? জি না, আমরা বুঝছি না। আপনে কে? ও আচ্ছা, আপনে বুঝছইন না। আমি কিতা ব্যবসা করি? আমি আপনার কাছে থুড়া সাহায্য লাগি আইছি, থুড়া সাহায্য করউক্কা, আমি যাইগি। সাহায্য? বুঝছি, ফকির, ফকির। হ্যাঁ? ওহো, তার মানে আপনে ফকির, I mean ফকরানি। Excuse me sir, sorry, ফরবানা, ফরবানা। হ্যাঁ, আমি ফকিরনি নায়, আপনার কাছে সাহায্য চাইরাম, সাহায্য করউক্কা, আর নাইলে বাকির খাতাত লেখিয়া রাখমু। বাকির খাতাত লেখিয়া রাখতাম মানে? মানে বুঝছইন না নি? ও যে আমার ডিজিটাল মোবাইল দেখরা, ও মোবাইলর ভিতরে আমার বসে আর কি একটা, হ্যাঁ, ব্যক্তিগত জিনিস ধরার আগে কওয়া লাগে। ও। ওগুর ভিতরে একটা টালি খাতা আছে। ও টালি খাতার ভিতরে আমি লেখিয়া রাখি, যারা যারা এখন দিতে অপারগ আর কি, তারার নামখান লেখিয়া রাখি। পরে যখন আবার আইমু, একলগে দুইটা প্লাস মানে যোগ অই যায়, একলগে দিলাইবা। তো আপনে যদি এখন অপারগ অই যাইন, তে কউক্কা, আপনার নামখান লেখিলাই, পারবা নি দিতা? গুলা লাগে তুই না, অত গুলা কিতা লাগি? টার্গেট কর না কেনে, বিগ করতে আইতা, আটলা বাটে দশটা টেকা দাও। এই ডিজিটাল গুলা কিতা লাগি? ই হাবলু গিয়া আবার অততা মাতে কিতা? বাঙ্গা মুজাহিদ। জি। তুই তো আমার গেছে বালা রে। দুনিয়ায় দেখি উল্টিয়া পাল্টিয়া ঘুরিয়া অন্য কয়েক মুখ আছে গেছে কি? দেখছো নি বন্ধু, তুমি চিনলে, আর কেউ চিনে না। ডিজিটাল যুগ, বুঝতে অইবো। ডিজিটাল যুগে যে আমরা আইছি, আপনারে দেখিয়াউ পয়লা বুঝলাম আমি। ও আচ্ছা। আহা, স্যার, আপনার লগে ফেসাল ফারিয়া খামোখা আমার সময় নষ্ট অর। টেকা দিতে পারবা, হা বা না কউক্কা। পারলে ঠিক আছে, আর না পারলে কউক্কা, টালি খাতাত লেখিয়া রাখি। হায় রে আল্লাহ, কি যুগটা আইলো! ফকির অকলে এখন টালি খাতা লইয়া ঘুরইন, এখন দিতে না পারলে পরে আসিবো। বাঙ্গা মুজাহিদ, তুমি কুনতা বুঝছো নি? আমি আর কিতা কইতাম গটে, আমি আড়ুয়া মানুষ না, আমি কি ওটা বুঝি নি? তুমার থাকি আমি আরো বড় আড়ুয়া অইরা বই রইছি। অইলে আপনে কিন্তু মাশাআল্লাহ খুব চুইট। স্যার, বাকির খাতা রেডি করতাম না, তে কিতা করতাম? কউক্কা চাই, আপনারার কাছে ভিক চাইলেও কইবা হয় মাফ করো, নাইলে পরে দিমুনে। ও পরে দিমুনে কইতে কইতে আমরার ব্যবসা মান্দা, আর আপনারার কাছে বহুততা দল অই যার, হিসাব রাখতাম পারি না। অতার লাগি বুদ্ধি করিয়া ডিজিটাল যুগ আইছে তো, টালি খাতার ব্যবস্থা করছি। কারণ বাকি মানে অইছে গিয়া লেখিয়া রাখমু, যখন পাইমু একলগে নিমুগি। আর ইগুন কিন্তু আপনারারে অবশ্যই দিতে অইবো। বুঝছি। যাই হোক, আপনে কিন্তু দেখতে মাশাআল্লাহ। ভিক্ষা না করিয়া অন্য কিচ্ছু তো করতা পারো। আইছইন আমার জমিদার উপদেশ দেওয়ার লাগি। না, উপদেশ দিরাম না। কইরাম কুনু প্রবলেম থাকলে আমারে কইতা পারইন, আমরা সমাধান করিয়া দিতাম পারি। জি না, আমার কুনু প্রবলেম, প্রবলেম। আমার কুনু প্রবলেম নাই। আপনার নামখান কউক্কা চাই, ও বাকির খাতাত লেখিয়া রাখি। আমার নাম মোহাম্মদ বেক্কল আলী। হ্যাঁ? বেক্কল আলী। বুঝলাম, আপনে আমার লগে ইয়ার্কি মাররা, সুন্দর করিয়া কউক্কা। ক, ক, নামখান ক। আক্কল আলী, আক্কল আলী। কিতা আলী? আক্কল আলী। আক্কেল আলী। আক্কেল আলী। তুমি আলী বিগ করলো না, কানে কম হুনো। রাইট। আপনারা মানে মান সম্মান, আচ্ছা, কইলাম না বাকি খান। ফকিরর আমার সম্মান আছে নি, বন্ধু? আচ্ছা, লিপস্টিক দিয়া ভিক্ষা করতে আমার জীবনে দেখছি না। আপনে লিপস্টিক দিয়া দেখি ভিক্ষা কররা। সুন্দর লাগে একটু। আরে। কথা লাগে তো কইছেন আপনে, কিউট লাগে। জি, জি। আচ্ছা, হুনুক্কা, এখন কথা অইছে গিয়া আপনার নাম আমার খাতার ভিতরে N, N, anti, anti অই গেছে। এখন পকেটো টেকা রাখবা, নেক্সট যখন দেখা অইবো, টেকাটা একলগে দিলাইবা, ঠিক আছে স্যার? জি। তে যাইগি? জি, জি। ওবা। আসসালামু আলাইকুম, বস। টেকাটা না, ললিপপ খাইতাম। আমার থাকি বড় ফকির। তুমি কত গো ভিক্ষারি গো দিদি। তুই 10 টেকা চাস কিলা তা হারামজাদা? তাই কি করলে দাম খেতাম না। 10 টেকা লইলে তো ললিপপ লইলে তো খাইতাম না। তুমি অত আড়ুয়া। মুজাহিদ রে, যুগে যুগে আরে কত তাদের দেখমু, বুঝছত নি, হ্যাঁ? এক কাম কর, বাদ দে। তবে ফুড়ি খুব সুন্দর আছে না? লাইন করা যায় নি? আমার লগে লাইন দিন না। ভালো করে দে, আমি তো কইছি, তুমি তোমার প্রেম করো, আমি কুনতা কইতাম না। তুমি অনো উঠো, আমি তোমার ঠেলা দেই। আমারে ঠেলাইতে নি? আচ্ছা, দে। দে। ওই তো বলে দিবে দেখো। করতাম না বেটা। মাই গো, দে উঠোন দে, ওলা কর। দুলে রে দুলে, আক্কেল বন্ধু দুলে। কিতা বা টেনাই মিয়া? আসসালামু আলাইকুম মেম্বার সাব। ওয়ালাইকুম আসসালাম। বড় নিরাই টেরাইয়া টেরাইয়া আটরায়, ব্যাপার কিতা? না, কিতা করতাম, গাঁওর যে অবস্থা, বুঝছইন নি? ইটা বুঝলাম না কিতা অইবো। গাঁওর অবস্থা? কিতা বা টেনাই মিয়া? গাঁওর অবস্থা আবার কিতা অইতো? অউ গিট্টু মিয়া মেম্বার যেহেতু আছে, গাঁওর তো কুনু অবস্থা অওয়ার কথা না। গাঁওর যে অবস্থা, ইটা তো চলাফিরা মুশকিল অইগেছে। আহা, টেনাই মিয়া, খালি ফেসাও রে বা। হুনো, গাঁওর অবস্থা মুশকিল অইগেছে, মুশকিল আসান করার লাগি তো অউ গিট্টু মিয়া মেম্বার আছে। আচ্ছা, বাদ দেও, তুমার কিতা অইছে, অখান খুলিয়া কও। মেম্বার সাব, আমার তো কুনু সমস্যা অইছে না, সমস্যা তো অইছে এলাকার মাইনষর। এলাকার মাইনষর সমস্যা অইগেছে, আর আমি গিট্টু মিয়া মেম্বার জানি না। আচ্ছা, কিতা অইছে একটু কও চাই আমারে। মেম্বার সাব, আমরার এলাকাত নয়া কিছু ভিক্ষুক অকল আইছে। ফকির আইছে, তে তুমার কিতা অইছে? হুনো, ফকির আইবো যাইবো, ইতা লইয়া তো তুমি মাতার কথা নায় বা। মেম্বার সাব, তারা তো যেমন তেমন ফকির নায়, তারা নু এক আজব ফকির। আজব ফকির? হয়, হয়। মানে কিতা? মানে? মানে মানে কররায় কেনে বা? তারা কিতা মানুষ নায় নি? মেম্বার সাব, তারা তো মানুষ, সমস্যা অইলো একটা, তারার ভিক্ষার ধরন আলাদা। টেনাই মিয়া, তুমি রে বা কিতা মাতো, আমি কুনতা আগামাথা বুঝরাম না। হুনউক্কা, তারার ভিক্ষার নিয়ম অইলো, তারার লগে ভিক্ষার বাকির খাতা আছে। আর যারা ভিক্ষা দিতো না, তারার অউ বাকির খাতাত অউ মাইনষর নাম লেখিয়া রাখে। আর পরবর্তীতে, বুঝছইন নি, অউ মাইনষর বাকি, আগর বাকি সহ আদায় করিয়া নেয়। ই কিতা কও বা? ইগু আবার কুন ধরনর ফকির? আজব ফকির দেখা যায়, হে? বাকির খাতাত নাম লেখিয়া রাখে, পরে আবার অউ বাকি সহ তারে দেওয়া লাগে, অউ ভিক্ষুকরে দেওয়া লাগে, না? দেওয়া লাগে, দেওয়া লাগে। ইয়া মাবুদ, ইগুনরে পাইমু কই তুকাইয়া? কই পাইবা, অউ তো গ্রামই তো ঘুরাফিরা করে, অনো অউ যেন সুবিধা পার অনই বর। অলা মুসিবতর মাঝে আছি আমরা। না, অইতো না। গিট্টু মিয়া মেম্বার বাঁচিয়া থাকতে ইগুনতরে একটা ব্যবস্থা করা লাগবো। অবশ্যই। হুনো, চিন্তা করো। আর কিতা চিন্তা করতাম মেম্বার সাব, আমি টেনাই মিয়ার নামেও, বুঝছইন নি, বউত টেকা বাকি দল অইগেছে তারার খাতাত। ই কিতা কও বা টেনাই মিয়া? তুমার নামেও তারার বাকির খাতাত নাম উঠি গেছে নি? জি অয়, তারার সামনে পড়লে মনো করবো আপনারও বিপদ। বিপদ তো বুঝলাম, কিন্তু একটা জিনিস আমার মাথাত ধরে না, তারা এই পদ্ধতি পাইলো কই? মেম্বার সাব, আমি কেমনে কইতাম তারা এই পদ্ধতি পাইলো কই? আহা, টেনাই মিয়া, তুমি খালি ভুল বুঝরায় কেনে। আমি কিন্তু তুমারে কইছি নি যে তারা এই পদ্ধতি পাইলো কই? ইখান তো আমি চিন্তা কররাম যে তারা এই পদ্ধতি পাইলো কই। অয়, অয়, আমিও তো কইরাম। আচ্ছা, অখন কিতা করা যায় তে? একটা বুদ্ধি বার করো। বুদ্ধি একটা যুদি বাইর করতে অয়, তে হুনো। হ্যালো, ও হ্যালো, বাড়িত কেউ আছইন নি? ও হ্যালো, খালুয়া না কিতা ইবায় সব? মরা বাড়ির লাখান শ্মশান ঘাট অইগেছে। ও হ্যালো, আছইন নি কেউ? মাতইন না কেনে? কে গো? My dear aunty, বাড়ি দেখউক্কা, আমি এক ডিজিটাল ফকিন্নি। আসসালামু আলাইকুম। Good morning, aunty. ওয়ালাইকুম আসসালাম। কিতা গো, ই চিল্লাইরা কেনে আইয়া? আন্টি, চিল্লাইরাম না, ডাকরা না, ডাকিয়া পাইরাম না দেখিয়া জোরে জোরে চিল্লাইরাম। ভিকর লাগি আইছি। তুমি ভিক্ষা করো? লাগে না তো এরকম। তুমার শরীর গতরে মুখে উখে মাশাআল্লাহ। তুমি কাম কাজ থইয়া ভিক্ষা করো কেনে গো মাই? My dear aunty, আমি আপনারে বুঝাইয়া কই। কাম করলে মাসে পাইমু মাত্র 2000 টেকা। আমার ই ব্যবসাত পার ডে 2000 টেকা। তে আমার তো কাম করার কুনু দরকার পড়ে না। আচ্ছা, অত তো ফেসাল করিয়া লাভ নাই। যে কামে আইছি, অউ কামখান শেষ করিউক্কা। আচ্ছা, দিরাম, ইতা বাদ দেও। তুমারে তো গো মাই চিনলাম না। আমারে চিনিয়া কিতা করতা? আইছি ভিকর লাগি, ভিক দিবা, যাইমুগি। আশ্চর্য, তুমি ইলা মাতরায় কেনে টেঙ্গা টেঙ্গা? না গো মাই, মুখো রস নাই। আর রস দিয়া কিতা করতাম কইন চাই? মানুষর পকেট থাকি টেকা বার করা কিতা অত সহজ নি? ও বেটি, তুমারে নানি আমার সুন্দর সুন্দর লাগে। আচ্ছা, কওছি তুমার বাড়ি কই? আহা, চাচি, আমার লাগের নানি, পাও থাকি মাথা পর্যন্ত আপনে পুরাটাউ বেদনা। প্রশ্নর উত্তর দিতে দিতে তো হেরান অইযিরাম। আপনে ভিক দিবা না প্রশ্নর উত্তর দেওয়াত থাকতাম খালি? হুনো গো মাই, আমি তুমারে ভিক্ষা উক্ষা দিতে পারতাম না। কিতা? ভিক্ষা দিতা না? অতটা সময় লস অইতো নি? আচ্ছা, সমস্যা নাই, একটা হ্যান্ডকুতা ধরউক্কা। ভিক্ষা দিতা পারতা নায়। দেখো, দেখো, আমার কথা দেখো। আপনার নামটা কউক্কা। বাকির খাতাত লেখিয়া রাখি। আমার নাম দিয়া আপনে কিতা করতা? আহা, আন্টি, আপনে বুঝইন না। এখন অইছে গিয়া ডিজিটাল যুগ। ডিজিটাল ভাবে সবে ব্যবসা করে। আমরাও একটা অইছি গিয়া ডিজিটাল। আপনে এখন দিছইন না, বাকির খাতাত তো অনেকটা টালি আছে, অউ টালির ভিতরে লেখিয়া থুইমু। পরে আবার যখন আইমু, একলগে দুইওটা নিমুগি। আচ্ছা, আচ্ছা গো মাই, তুমি তো ভিক্ষা করো, তে অত দামি ফোন কই পাইলায়? আন্টি, বুঝতে অইবো তো, এই লেখালেখির ঝামেলা মোবাইলে শেষ করিলাই। চিন্তা করো, জুয়ান বেটি ভিক্ষাও করে, ইবায়দি ফোনও চালায়, আবার আমার নামও লেখিয়া রাখতো। আহা, আন্টি, আপনে রাগ করইন কেনে? রাগ করবা না। আপনার নামটা কই দেউক্কা, আমার বউত জাগা যাওয়া লাগবো তো। আপনার নামটা কউক্কা চাই। আমার নাম সুমনা বেগম। সুমনা নানি? বেগম। সু ম দন্ত্য ন আকার না, সুমনা। স আকার সা, স হ্রস্ব ইকার সি, সাসি। ও, আপনার নাম তুলিলিছি। আজকে আইছি তো, আজকে দিছইন না, আজকেরটা বাকি, আর কালকে আইমু আবার, কালকেরটা সহ আজকেরটা সহ পরিশোধ করিলিমু, হ্যাঁ? তো যাইগি চাচি আম্মা, আসসালামু আলাইকুম। Good bye aunty. কিওর বাকি? আইছি ভিক্ষা নিবার লাগি, আবার বাকির খাতার মাঝে আমার নাম লেখিলা। ই কুন যুগ পড়লো রে বাবা রে বাবা। ইবায়দি দিছলাম ইতারে গাছ কাটবার লাগি, অত শব্দ করে, একবারে কান জ্বালা বালা করি দিছে। কত পয়সা এদিক সেদিক চলে যায়, কিছু টেকা দান করিলে আমরারে সব সময় পাওয়া যায়। আল্লাহ নবীর নাম। বিসমিল্লাহ বলি আল্লাহ করলা টেকা দান। আল্লাহ নবীর নাম, আল্লাহ নবীর নাম, এ, খাড়াও। আল্লাহ নবীর নাম। ভাইসাব, আল্লাহর ওয়াস্তে থুড়া ভিক্ষা দেউক্কা। কিতা নিতায়? ভিক্ষা ভাইসাব, ভিক্ষা দেউক্কা। ভিক্ষা নিতায় নি? জি অয়। আচ্ছা, মানষে অলা নি ভিক্ষা লইন, হ্যাঁ? অখন পকেটো টেকা নাই। বারইছি একবার যাইতাম, টেকা লগে আনছি না, অন্যদিন নিও। ঘটনা বুঝলাম না, আপনারা দেখি টেকা ছাড়া বারইছইন পকেট খালি লইয়া। দেখলায় নি ওটা লালত। বন্ধু, কও, ওটা পিটি লিতাম নি? বাহ, পরে পিটবে। ওবা, আমার যুদি দরকার লাগে, তে আমি টেকা লইয়া বারইমু। দরকার না লাগে বারইতাম না টেকা লইয়া। ইখান তুমার তানে কৈফত দেওয়া লাগবো নি, হ্যাঁ? ঠিকউ কইছো, তুমরা পয়সা লইয়া বারইলে খরচ অইযিবো, নায় নি? ইতা অইলা গি পয়সাআলা ফকির, আমরা অইলাম গি নিতখুর ফকির। তুমরা কিতা বুঝাইতায় চাইরায়, একটা সঠিক বুঝলাম না। কিন্তু তুমরা যা কইরায়, ইখান হুনিয়া খালি আমার মাথার সারটা বিগড়ের, বুঝছত নি? এই, আমার রাস্তা ছাড়বায় নি, নাইলে আচ্ছা, আপনে ইতা বাদ দেউক্কা। আপনে আগে নাম কউক্কা, আপনার নাম কিতা? বাকির খাতাত লেখিয়া রাখি। এই, বাকির খাতাত লেখিয়া রাখি মানে? তোর লগে কিতা আমি বিজনেস করাম নি, আমার নাম বাকির খাতাত লেখিয়া রাখতে? আগেও তো আপনে দিছইন না, অখনো তো আপনে দিতা। আপনার নাম কইতা তো। ভাঙ্গা মুজাহিদ। বন্ধু, কিতা, এই, তুমি কে? তুমি তালাক কিতা? ওখান তো। আমি কে? তুমি চিনরায় না নি? এই আরুয়া, তুই মাতছ নে, ই অইলা গি আমরার সর্দার। সর্দার? এই, তুমরা কিতা ডাকাতি করো নি? সর্দার তো থাকে ডাকাইত অকলর। আহা, বেশি মাতো কেনে, তুমার নাম কও। দেখরে নিবে, জারিও দে। আচ্ছা, লেখ, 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 আক্কেল আলী লেখ। অইছে, অইছে। কিতা অইছে? নাম লেখিলিছি। কিতাত নাম লেখছত? ও তো খাতাত নাম লেখছে, আগর টেকা যে পাইতাম, আগুন সহ, অখন কুনু আগুন। দেখলায় নি বে বন্ধু, কথা কও, ললিপপ লাখান টুটি টুটি খাই দিমু। ও না বাবুজি, ওতার কাছ থাকি কিছু হুনি। তুমরা কও, আর কিছু কইতায় নি? কও। আমরা আর কিতা কইতাম, বসে যেখান কইছইন অখানউ। বাকির খাতাত নাম উঠি গেছে, পরে যেবলা পাইমু এবলা দেওয়া লাগবো। বসে যা কইছইন তা। দেখরায়, ই পুরা একটা গুন্ডামি স্টাইল। এই, তোর বাড়ি কই? তোর বাড়ি কই? বাড়ি কই তোর? হ্যাঁ? আরেকদিন যুদি আমার এলাকায় তুমরা দেখছি না নি, ও বাকির খাতা সহ, তুমিটাই সহ, বান্দিয়া, আমার ভাঙ্গা মুজাহিদরে দিয়া তুমার তানে একটু মালিশ করাইমু। ভাগো, যাও। যাও না কেনে? যাও কেনে? ধরো গোটা। তোর টাকা দিতে দি। দিতে কিতা? তারা তাই বড় সন্ত্রাসী আমরা, তারা বুঝে না নিকা। কত বড় খারাপ অইছে রে। আস্তা এলাকার এটা নষ্ট করিলা। ইটা ভালা মানুষ, ইটা বঙ্গি ঢোকে। ইটা সবটি ভালা মানুষ। ইটা দিনো ভিক্ষা করইন আর রাত্রে চুরি করইন। ঠিক কইছো, ঠিক কইছো। আয়, রাইত পাড়া দিয়া যুদি কুনু গুনে খালি রাইত পাইলিমু, তাইলে কিতা করবে? ললিপপ লাখান খাইমু। অয়, ললিপপ লাখান খাইবে, আয়। আচ্ছা। আল্লাহ নবীজির নাম। যে বানিয়তে করলা আল্লাহ দুইটা টেকা দান। আল্লাহ নবীর নাম। ও মানুষ, মানুষ এটা। আল্লাহ নবীর নাম। এই, ওটা রে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এই, তুমরা ইতা গাউত কিতা আরম্ভ করছো? কিতা ফকির? তুমরা কই থাকি আইছো? আমরা অন থাকি ভিক্ষা করি আইরা। ভিক্ষা করি আইরা, না নি? আল্লাহ নবীর নাম। এই, থামো, থামো। মেম্বার সাব, আল্লাহর ওয়াস্তে কয়টা টেকা দেউক্কা। এই, তুমরারে কেনে ভিক্ষা দিতাম? কেনে ভিক্ষা দিতাম? তুমরারে দেখতে তো লাগে তরতাজা যুবকর লাখান। এই, তুমরা ভিক্ষা করো কেনে? ভিক্ষা করো কেনে তুমরা? কও চাই আমারে। দেখউক্কা, আমরা কিন্তু কৈফত দিতাম পারতাম নায়। ভিক্ষা দিলে দেউক্কা, আর নাইলে বাকির খাতাত উঠবো। মেম্বার সাব, দিলাউক্কা, আর নাইলে আপনারও বাকির খাতাত নাম উঠি যাইবো। এই, কিতা কস? আমি গিট্টু মেম্বাররে চিনস না নি? আমি গিট্টু মেম্বাররে তো তুই বালা ঠিকউ চিনস। এই, তুমরারে কেনে ভিক্ষা দিতাম? ভিক্ষা কেনে দিতাম? তুই আবার যে সুপারিশ করস, সুপারিশ কেনে করস বেটা? তুলিলায় নু বা তারা। কিতা তুলিলায়? খাতাত। বাকির খাতাত? বাকির খাতাত। বাকির খাতাত আজকে তুলাইমু আমি তারারে বালা ঠিকে। এই, তুমরার বাড়ি কই? বাড়ি কই কইতাম পারতাম না, ভিক্ষা দিলাইলে ভালা অইবো। মেম্বার সাব, আপাতত দিলাউক্কা, বাঁচি যাইবা। আপাতত দিতা কেনে? তুমার তো কণ্ঠ পরিচয় পরিচয় লাগের। তুমি টেনাই মিয়া মনো অয়। তুমার গেছে তো আগরউ 5 দিনর টেকা পাই, ইগুন কুনদিন দিতায়? ওবা, আমার গেছে তো অখন টেকা পয়সা নাই, অইন্য সময় দিমুনে। বস, হে কিন্তু টেকা না দিতে করিয়া বানা-চানা করের। হাছা নি? তে তার পায়জামা জামা খুলিয়া রাখিলাও। হায় হায়, ইজ্জত থাকতে বাগো টেনাই মিয়া। কিতা বা টেনাই মিয়া? তুমি আবার কিতা চিন্তা করো? হে আবার কিতা চিন্তা করতো? টেকা না দেওয়ার ফন্দি করের। এ, খাড়াই দিলে এখানে, ধরো ঘুরে। এই, ও টেনাই মিয়া, খাড়াও, খাড়াও, নাও। বুঝলাম না, তুমরা কিতা ভিক্ষা করাত নামছো, না কিতা সন্ত্রাসী করাত নামছো? ওবা মেম্বার সাব, আমরা সন্ত্রাসী করাত লাগছি না, আমরা ভিক্ষা করাত লাগছি। পারলে দিলাউক্কা। আর নায় বাকি খাতাত নাম উঠবো। এই, তুমরা কারে কিতা কইরায় বুঝরায় নি? আমি মেম্বার, গিট্টু মেম্বার। আর আমারে কইরায় বাকির খাতাত নাম উঠবো। তুমরারে তো আমি কিতা যে করতাম। আপনে কিতা আর করতা? অত মাত মাতইন কিতার লাগি? টেকা দিলে দিলাউক্কা। আর নাইলে আমরার লগে আল্লাহ নবীজির নাম। কিতা কইলা? আগর টেকাও রইছে, বাকির খাতাত নাম রইছে। অগুন লেখি দেই। ওবা, আমার লগে তো তুমরার দেখা অইলো না, বাকির খাতাত কিলা নাম রইলো? আর নাম লেখো, নাম লেখো, 4 দিনর লেখো, 4 দিনর 40 টেকা লেখো। আচ্ছা, আচ্ছা, খাড়াও। 40 টেকা লেখো। ওবা, খাড়াও, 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 খাড়াও। লেখো, তুমি লেখো। আহা, আমি দিরাম তো। দেও, দেও, দিলাইতা, দিলাইতা, দিলাও, আর নাইলে বাকির নাম উঠবো। না, না, আমরা লগে রাস্তাত নামো আইয়া। হলো। আল্লাহ নবীজির নাম। আল্লাহ নবীজির নাম। হলো। 10 টেকা দিছি তুমারে। আল্লাহ নবীজির নাম। আগর রইছে। আল্লাহ নবীজির নাম। আইয়ো, আইয়ো। আল্লাহ রে আল্লাহ, ইটা ফকির না সন্ত্রাসী? না, গিট্টু মিয়ার গিট্টুর ফেস খেলা লাগবে। চিনছে না তো, গিট্টু আমার নাম, আর গিট্টু লাগানিও আমার কাম। না, এর একটা বিহিত করাও লাগবে। খাড়াও রে ফকির অকল, খাড়াও। মেম্বারর কেসমতি তুমরা দেখবায়। বন্ধু বাঙ্গা মুজাহিদ। জি। বিয়া করিলিতায় নি? কইতাম তুমার লগে, আমার লগে কইনার লগে দিতায় প্রেম লাগাইয়া। তুমি প্রেম নায় বে হালা, বিয়া করতায় নি কও। বিয়া করতাম। করতায় নি? আলুয়া বেটার লগে বিয়া করবো নি? এই কি মা, ইখান বুঝি নি, আলুয়া বেটার লগে বিয়া করবো নি? আচ্ছা, মনো কর তোরে আমি বিয়া করাইলাম, বউরে খাওয়াইবে কিতা করিয়া? মাইনষে টেকা দেয় না নি? হ্যাঁ? ললিপপ খাওয়া লাগি। হ্যাঁ। অগুন তো লাগলে খাওয়াইমু। তাতলা তুমি তো আটো, টেকা দিবায়, বলে খাওয়াইমু। বিয়া করতে তুই আর টেকা দিতাম নি, আমি আমার টেকা দিলে বউ খাওয়াইতে। আটো কেনে? আমি টলম ভাইয়ার। টলম ভাইরায় নি? আচ্ছা, এই, ওই যে একটা ফকিন্নি আইছিল নি এদিন, ইগুরে দেখি আর দেখলাম না। আটে গুনা না, আইবো মনে হয়। হ্যালো, এই, আইছে। স্যার, আপনে ফকিন্নি কারে কইরা? মুখ সামলে মাতবা। What a surprise, হ্যাঁ? আপনার নাম ধরতে ধরতে আপনে আইলা। আশেপাশে কুনানো আছলা না কিতা? জি না, আমি ওবায়দি যাওয়ার পথে, ও সামনে একবারে টেকা পাই। আসলে কেনে? না, না, আপনে তারার গেছে কিতার টেকা পাইন? আমার বাকির খাতার ভিতরে তানর নাম আছলো, আমার মোবাইলটাই নষ্ট অই গেছে, মনো আছে তো, ইবারে টেকা পাই। দেখলায় নি বে, ই বাড়ি কার চিনো নি তুমি? কার, ই বাড়ি কার? ই বাড়ি মিস্টার আক্কেল আলী। ও, তে আপনার আম্মার কাছেও টেকা পাই, আর আপনার কাছেও 3 দিন কিন্তু টেকা তোলা অই গেছে, অগুন দিলাউক্কা। এক কাম করো। ই পাওনা পাওনির হিসাব বাদ দিয়া একবারে আইও। একবারে আইতাম। জি না, জি না, আমারে দিয়া ঘরর কাম অইতো না। মাস শেষে 2000 টেকা দিতা, আমার পার ডে 2000 টেকা রুজি অয়। আরে বন্দা, ঘরর কাম নায়। তে? ঘুমটা দিয়া একবারে আইও নি। আমি কিতা নয়া কইন্যা নি, আপনার ঘরো ঘুমটা দিয়া যাইতাম? ইতা কিতা মাতরা? আপনার কথা কিন্তু খুব সন্দেহজনক লাগের। আরে বালা করি বুঝো, বন্ধু কিতা কইলা আগে বুঝতায় না, এ বেটি মাতো কেনে? কথার ভিতরে সন্দেহর গন্ধ পাইরাম। সন্দেহর গন্ধ কুনতা নাই। আপনে যদি রাজি থাকইন, মানে, I mean, তুমি যদি রাজি থাকো, তে বউ বানাইয়া বাড়িত লইয়া যাইতাম গিয়া। হ্যাঁ? এ নায়, হ্যাঁ। তুমি যদি রাজি থাকো, তাইলে আইজউ তুমারে বাড়িত লইয়া যাইমু গিয়া। এ বন্ধু, তুই পাগল অই গেছস নি? ফকিন্নিরে বিয়া করতে নি? এই, চুপ করি বই থাক। উস্তাদ তুই না আমি? আচ্ছা, তুমি উস্তাদ। তে বন্ধ থাক, মুখ বন্ধ রাখ। আচ্ছা। দেখো চিন্তা করি, কিতা করতায়? ও হ্যালো মিস্টার, আপনে কিতা আমারে ফুতুল পাইছইন নি, হে? আপনার পোশাক আশাকে দেখিয়া পয়লা বালা মানুষ মনে করছিলাম, কিন্তু এক জিরিও না। ও কয়েকটা বেটাইন আছে, অতার লাখান আপনে মনে অয় ধান্দাবাজ। ভুল বুঝলা ম্যাডাম, আমি ধান্দাবাজ নায়। যেখান কইরাম মন থাকি কইরাম, চিন্তা করি দেখতা পারইন। যদি আপনে রাজি থাকইন, তাইলে আমার কুনু সমস্যা নাই, বাকি গেলা আমিও ম্যানেজ করমু। এ বন্ধু, তুই ইতা কিতা কর? লাস্ট পর্যন্ত ফকিন্নিরে বিয়া করতে নি? তোর লগে আমি নাইলে বাবা, তোর লগে থাকলে আমার মান সম্মান যাইবো গি, আমি তো গেলগি, আর আমি গাঁও গিয়া নি মানষরে কইমু। চিন্তা কর, এই বুঝাই, এই কিতা কস ইতা? আমি থাকতাম না, তোর লগে থাকলে আমার মান সম্মান যাইবো, তুই ফকিন্নিরে বিয়া করতে, আমি তো গেলগি। এই, হুন যাবে? আর হুনতাম না, যা। এ বাঙ্গা বুঝাই। এ বাঙ্গা, বাঙ্গার বাচ্চা বাঙ্গা, ইতা কেনে আবার গেলা ভাই? আমি যাইরাম গি। এক্সকিউজ মি, খাড়াউক্কা। বদনামি যেহেতু অই গেছি, সেহেতু চিন্তা করি দেখতা পারইন। আপনে যদি রাজি থাকইন, কইলাম তো, বাকি গেলা আমি ম্যানেজ করমু। আপনে কিতা উল্টা পাল্টা মাতরা? ই গাঁওর ভিতরে সবে আমারে ফকিন্নির হিসাবেউ চিনে, কিন্তু গাঁওর ভিতরে সবে ফকিন্নি হিসাবে চিনে, আমিও অতদিন ফকিন্নি হিসাবে চিনতাম, কিন্তু হাছা কথা কিতা জানইন নি? আপনারে যেদিন পয়লা দেখছি, ভালা লাগছে, কিন্তু আপনার গেছে আমার একটা প্রশ্ন আছে। প্রশ্ন? কিতা প্রশ্ন? আসলে আপনে কে? আপনে তো ফকির নায়। ইতা কিতা মাতইন উল্টা পাল্টা? অবশ্যই আমি ফকির। উল্টা পাল্টা মাতরাম না। আক্কেল আলী মানুষ চিনতে কুনুদিন ভুল করইন না। পরিচয়টা দেউক্কা আপনে কে। আর নাইলে কিন্তু আমি আপনারে ধরমু, সুজা থানাত লইয়া যাইমু। না না, থানা থুনায় তো আমার খুব ডর করে। আসলে আমি সত্যি ফকিন্নি নায়। ফকিন্নি নায়? দেখছইন নি আমার আইডিয়া? কউক্কা, কউক্কা আপনে কে, কউক্কা, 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 শুরু করউক্কা। এই, তুমরা চিল্লাইও না বে। আমি আইরাম চাচির লগে মাতিয়া। ও চাচি, যে আর এবার ঝাড়ু দিরায় রে গো। ও ভাই আও, ও ভাই আও। কিতা অইছে দেখি? ডাকরায় কেনে? কিতা অইছে তুমি বুঝো না নি? তুমার ফুয়া যে আক্কেল আলী, আক্কেল আলী তো তুমার মান সম্মান মারে, আমরার গাঁওরও মান সম্মান মারিলার। ইখান কিতা বালা করি নি, হে? এ গিট্টু, ই পেছায় পেছায় মাতরে কেনে? আক্কেল আলী আবার কিতা করছে? আক্কেল আলী কিতা করছে? তুমি ইতা খবর রাখো না নি, আক্কেল আলী কিতা করছে? আক্কেল আলী ফখরানি বেটি এগুর লগে প্রেম করিয়া বেড়ার। তুমার কিতা ইতা কানেদি যায় না নি? এই, মুখ বন্ধ কর। আমার ফুয়া ইতা জীবনেও করতো না কইয়া দিলাম। হুনো, আমি গিট্টু মিয়া। আগে গিট্টু লাগাইতাম, ইখান ঠিক আছে। অখন তো ইতা ফেসুস লাগাই না। অখন যেখান কইরাম আমি, আমি মেম্বার হিসাবে কইরাম, গিট্টু মেম্বার হিসাবে কইরাম, তুমার ফুয়ারে থামাও, আর নায় কিন্তু খুব অবস্থা খারাপ অইবো। গিট্টু, তুই কিন্তু আমার ফুয়ার লাখান, তুই কিতা হাছা কইরে নি? হাছা কইরাম না তে মিছা কইরাম নি? ও গিট্টু মিয়া কুনু সময় মিছা কথা কইতো পারে? তুমি কও চাইন দেখি চাচি। না রে গিট্টু, আমার আক্কেল আলী যে ইতা কাম করবো, আমার তো বিশ্বাস অর না রে বা। ছি, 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 ছি। আক্কেল আলীয়ে যে কাম করছে চাচি, ই ফখরানি বেটির লগে প্রেম করিয়া হারা গাঁওত চক্কর মারে। আর কি রোমান্টিক কথা কর গো চাচি, খালি তুমার ফুয়া দেখিয়া এর লাগি আমি কুন্তা অখনো কইছি না। এ বেটা, তুই কিতা হাছা কইরে নি? আমার ফুয়া যুদি ইতা কাম করিয়া থাকে, আমরার মান সম্মান থাকবো নি, হে? তুই আমারে হাছা করি খুলিয়া কছ সবতা। ও চাচি, আমি হাছাউ কইরাম রে গো, আমার বাপর কসম, আমি যেখান কইরাম না নি, ইখান 100-র 100 হাছা কইরাম। আচ্ছা, বুঝছি। আক্কেল আলী বাড়িত আও, এরে আমি জিকাই। কিতা যে কও তুমি, তুমি জিকাইতায় কেনে গো? আমি যেখান কইরাম, ইখান তো হাছা কইরাম। তুমি জিকাইতায় না, তারে শাসন করতায়, তারে বাধা দিতায়। কিতা করতাম রে, ফুয়ার যন্ত্রণায় কই যে গিয়া মরতাম। আচ্ছা গিট্টু, তুই যা, আমি হে আইলে তারে জিকাইমুনে। আবার কইরায় জিকাইবা? আমি যেখান কইছি, চাচি, অখানও হুনিয়া রাখো। হে যুদি আরেকবার দেখি অউ ফকরানির ফুরির লগে প্রেম করে, তে কিন্তু খবর আছে। তুমারে আমি কইয়া গেলাম, খালি চাচি দেখিয়া তুমারে আমি বুঝাইয়া কইয়া দিরাম, আর নাইলে কিন্তু দেখবায়, আমি যাইরাম গি। ওয়াল্লা, ই আমি ইতা কিতা হুনলাম? আমার ফুয়ায় ই কাম করবো, আমার তো বিশ্বাস অয় না। আচ্ছা, হে বাড়িত আউক, হেরে আমি জিকাইমু। এই, কে কত পাইছো? হিসাব দেও। আজকে আমি 15 টেকা পাইছি। ই কিতা কস? ব্যবসা অলা মান্দা দেখাইলো নি? হ্যাঁ? 15 টেকা পাইতা কেনে? তে তো চুরি উরি করে না কিতা? ও বস, আমি নানি 20 টেকা পাইছি আজকে। দুপুরে যে খিদা লাগছে, 5 টেকার বন খাইলিছি। অউ 15 টেকা আমারও রইছে। আচ্ছা। বস, ইগিয়ে মিছা মাতের, আমি 8 টেকা পাইছি। আচ্ছা, বাদ দেও, তুই কত পাইছস? আমি 10 টেকা পাইছি, বস। আচ্ছা, বুঝি না, আমি কিচ্ছু কইলে তুমরা খালি মিছা মাতি, মিছা মাতি, ইখান কও কিতা লাগি? বস, আপনে কইন চাই, আপনে আমার বাকির খাতার ভিতরে 1 টেকাও লেখা আছে নি? 1 টেকাও নাই। আমি বাকি সাকি রাখি না। আমি প্রতিদিন আপনারে 30 টেকা, 40 টেকা, 50 টেকা, 100 টেকাও দিছি। 1 টেকাও এরফের করি না। বস, ইগিয়ে মিছা মাতের, বস, ইগিয়ে মারি দে টেকা। আবার এক কথা। আচ্ছা, তুমরা তো করিও না। তুমরা অত কম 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 কিতা লাগি পাইলায়? ইটা ব্যবসা তো লস দেখাইলায়, হ্যাঁ? ইটা বুঝি না বিষয়টা। বস, মানুষ এই দেয় না অখন টেকা। বস, আমরা কিলা টেকা পাইতাম? আমরা যাইবার আগে চুমকে গিয়া সব টেকা লইয়া আইও। এই বেইমান, মিছা মাতস কার লগে? এমন ঠাটাইয়া চড় মারমু জানোস নি? বস, দেখরায় নি কত বড় মিছা মাতের। আপনে আমরা চাইরজনরে চাইর ভাগ করিয়া দিছইন নানি, চাইর এলাকা। আমি তোর এলাকাত কুন সময় গেলাম রে? আমি তো আমার এলাকার ভিতরেউ থাকি। চুমকি, তুই থাম, বিষয়টা আমি দেখরাম। তুই কত পাইছস? ও বস, আপনার বয়স অইগেছে, আমি বুঝিলিছি। আপনারে কইলাম আমি 20 টেকা পাইছি, 5 টেকার বন খাইলিছি, যে খিদা লাগছিল, 15 টেকা আছে। এই, তুই কম পাইতে কেনে? তুই তো সুন্দরী ফুড়ি, তুই আরো বেশি পাওয়ার কথা। বস, তাই 15 টেকা পাইতো না কেনে? তাই তো অখন ভিক করে না, প্রেম করে। আচ্ছা, প্রেম করে? কার লগে করে? আর কার লগে? ওই তো আক্কেল আলীর লগে। হাছানি চুমকি? বস, বিশ্বাস করইন, কিরা কসম কাটিয়া কইরাম, আমি প্রেম টেম করি না। আক্কেল আলী যে, ও যার কথা কইছে আর কি, ও এইন রাস্তাত পাইয়া আমারে মাতাইছইন, ও তার একবার প্রেম কয়নি, কইন চাই আপনে। ইগু বেইমান বস, ইগু বেইমান, আমি দেখছি, আমার চউখে দেখছি আমি। আমি তো জানি আমার চুমকি মিছা মাতে না। Thank you boss, thank you. আমারে বুঝা লাগে, ওটার লাগি তো আপনার আমারে অত ভালা লাগে। বস, গরিবর অইছে গিয়া পাও লক্ষ্মী। ইখানো বেশ সময় নষ্ট করিয়া লাভ নাই। ইতা হারা জীবন আমার পিছে লাগি থাকবো। আমি যাইগি। আচ্ছা, তে তুমি তুমার কুন কাজো যাইতায়, যাওগি। যাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বাটপার অকল কুনু। এই, এই। শয়তান, শয়তান অকল, ভাই, আও, আও, যার যে কামো যাই, আও। চুমকি গো, চুমকি গো, তোর লম্বা মাথার কেশ, চিরল দাঁতের। আহ, গম বেটা 10 বস্তা, ইটা কুনু ব্যাপার না। মেম্বার সাব, আসসালামু আলাইকুম। আচ্ছা, একটু রাখো তো। ও মেম্বার সাব, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও মেম্বার সাব, হ্যাঁ। বাকির খাতা তো বাক্কা লম্বা অইগেল। ইটা শেষ করতা কুন দিন? বাকির খাতা লম্বা অইগেল? জি অয়, জি অয়। কিওর বাকির খাতা? ও কিতা কইন? জানোইন না, চুমকির বাকির খাতার ভিতরে আপনার ইয়া লম্বা লিস্ট অইগেছে। বুঝলাম না, আমি আবার তুমার কাছ থাকি টেকা নিলাম কুন সময়, আর বাকি আমি করলাম কুন সময়, ইখান তো আমি বুঝলাম না। নাউজুবিল্লাহ, নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ। ও মেম্বার সাব, ও কিতা কইলা আপনে? চুমকির বাকির খাতার ভিতরে আপনার নাম, আর আপনে জানোইন না, ব্যাপারটা কিলান লাগে না নি? আচ্ছা মেম্বার সাব, আপনে কউক্কা চাই, আপনার কাছে আমি কয়বার ভিক খুজছি? কম অইলেও সাত আটবার। যতবার দেখা অইছে, আপনে কইছইন, "পরে দিবা, পরে দিবা।" চুমকি বাকির খাতার ভিতরে তো আপনার নাম লিখিয়া রাখছে। চুমকি, তুই গরিব মানুষ, এরলাগি আমি তোরে মায়া করি। আর তুই পারস নি অখান কইতে যে আমার নাম তোর বাকির খাতাত? এই, আমি তোরে ভিক দিছি না, এরলাগি কিতা আমার নাম বাকির খাতাত উঠতো নি? হুন, আমি তোরে এখান কথা কই, তুই যুদি বেশি বাড়াবাড়ি করস না নি, আমি তোরে অউ গাঁও থাকি বাইর করি দিমু। Member sub, কলে কৌশলে কিতা আমারে থ্রেট দিলাইলা না কিতা? কেনে? তোরে কিতা থ্রেট দিলে সমস্যা নি? সমস্যা আছে কি না, ইখান পরে বুঝা যাইবনে। আপনে কিতা কইতা চাইরা, কউক্কা চাই। আমি আর কিতা কইতাম? তুই যেটা আরম্ভ করছস, ইটা কুনু মতেও ঠিক নায়। হুনুক্কা মেম্বার সাব, ই গরিবর টেকা আপনে কিয়ামতর দিন দিবা, ইখান মনো রাখইন যেন। হুন, আমি কিয়ামতর দিন দিমু না না দিমু, ইখান আমি বুঝমু। তুই আমারে বুঝানি লাগতো না। আর তুই যে ভিক করস, ইখান তো ভিক করা নায়, ইটা তো সন্ত্রাসী করা। মেম্বার সাব, আপনে কিতা কইতা চাইরা? বুঝাইয়া কউক্কা। আর কিতা তোরে আমি বুঝাইতাম? আর কিতা তোরে আমি বুঝাইতাম? অউ যে তুই আমারে আইয়া কইলে তোর বাকির খাতা, ওই তুই আমারে বাকির খাতা দেখা। কই তোর বাকির খাতা? বাকির খাতা? অগুর ভিতরে সব প্রমাণ আছে। আপনে কত তারিখে কইছলা টেকা দিবা, সবটা লেখা আছে কিন্তু। ও মাই গো মাই। করস ভিক, আর তুই দেখি আমার থাকি দামি মোবাইল ইউজ করস। আপনার থাকি বেশি ইনকাম করি, অতার লাগি দামি মোবাইল লইছি। এখন আপনে আপনার বাকি অখান শেষ করবা নি, অখান কউক্কা আগে। আমি দিতাম না, আমি কিচ্ছু মেম্বাররে দিতাম না। তুই কিতা কুন্তা করতে পারবে না কিতা? আমি কুন্তা করতাম পারতাম না, অবশ্য ঠিক আছে। হুনুক্কা মেম্বার সাব, আপনারা যে অউ যে ইয়ো থাকি যে ডাইল চুরি করইন, গম চুরি করইন, আমরারে থুড়া দিলাইলে তো আপনার টেকাটা হালাল অইযায়, ই টেকাটা হারাম অয় না। হারাম অয় না, না নি? আমি চুরির টেকা তোরে দিতাম? এই, তুই আমারে পাইছস তুই কুনু সময় চুরি? আমি কিট্টু মেম্বাররে কুনু সময় চুরিত পাইছস তুই? ওই, অতার লাগি চেয়ারম্যানে আপনার বিচার করে। আচ্ছা, যেছতা বাদেও আমি যাইরাম গি, আর শেষমেশ কইয়া যাইরাম, টেকা যদি না দেইন, অউ কিয়ামতর দিন দিবানে, কইয়া গেলাম। যা, যা, কিয়ামতর দিন দিবানে। তাইন আইছইন কিয়ামতর দিন আমার থাকি লওয়ার লাগি। ই কিতা রে বাবা, ই তো মডার্ন ফকির আমার জীবনেও দেখলাম না। আমি তাইরে ভিক দিলাম না, তাই বলে বাকির খাতা দেখিয়া রাখে। অখন তাইরে আবার যুদি তুমি দেখা করো, তে তাইরে সুদে আসলে সবটা দেওয়া লাগে। ফকিরর ফকির কুনানো, মিজাজটা নষ্ট করি দিল। প্রেম নগরের জংশনে দেখা হলো দুজনে, দুটি মনে সবুজ বাতি জ্বললো, দেখি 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 প্রেমের গাড়ি চললো। ওহো, দেখি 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 প্রেমের গাড়ি চললো। এ আক্কেল আলী, কুন্তা বুঝলাম না। তোর লাগি কিতা আর ফুরিন নাই নি বাংলাদেশো? কেনে আম্মা? আখতা ধরি কথা কও কেনে, বুঝলাম না। তা ধরি তুই কিতা জানোস না নি? তুই কিতা অউ ফকরানির ফুরির লগে তুই প্রেম করতে আছলে নি, হে? কেন, তোমারে কে আইয়া কইছে? কে আইয়া কইছে? আমি কিতা জানি না নি? আমরার মান সম্মান কিতা থাকবো নি তুই যে অউ ফকরানির ফুরির লগে প্রেম করতে? আমারে কই, কেন তো তোমারে আইয়া কইলো কে? খবরটা তোমার কানো কে আইয়া পৌঁছাইছে, অখান তো আমারে কও। কে কইছে আমি ই কথা কইতে পারতাম না। গাঁওত আর আটতাম পারলাম না। তুই আমারে কুন্তা খাওয়াইয়া মারিলা। আহ, আরে গো আম্মা, তুমি খালি ফেসাও, বুঝছো নি? আমি কিতা করছি আর কে তোমারে কিতা কইছে, ইখান তো কইতায় আমারে। আমি ফেসাইরাম না, ফেসাইরা তো তুই। আমি হুনলাম তুই বলে ফকরানির ফুরির লগে প্রেম করস। নাউজুবিল্লাহ, কিওর প্রেম করতাম গো? ইতা তোমারে কে কইছে আন্তাজি মাত? যাও গো, ঘরর ভিতরে যাও। আইজ মনে চার দুইটা গান গাইতাম, দুইটা গান আমি অনে হুতি হুতি গাই রে গো। যাও, তুমি তোমার ঘরো যাও, তোমার কাম করো, তুমি যাও। এ হুন, তোর মনে যেতা চায় অতা কর, আমার কুনু যায় আসে না। আর একটা হুনিয়া রাখ, তোর বাপর ই গাঁওর মাঝে মান সম্মান আছে। আর আমার মান সম্মান নাই? আমার বাপর আছে আর আমার নাই। অখানউ তো কইতায় যে ই গাঁওত তোর বাপর বউত মান সম্মান আছে, তোর বাপর মান ইজ্জত খান মারিস না। হুনো রে গো আম্মা, তোমার আল্লার দোয়াই, ইতা ফালতু মাত কানো লইও না, ইতা আমার লগে মাতিও না। যাও, ঘরো যাও, লাল চা খাও, আরাম করো, ঠান্ডার মাঝে গলাত বেদনা করবো, নাইলে তো বেশি মাতি। ও আক্কেল আলী, তুই তো ছোট রইছিস না রে বাবা, তুই তো অনেক বড় অইছিস। ও আল্লাহ মাবুদ, আমি বুঝি নি আমি ছোট রইছি? আমি ছোট রইলে তো তুমি জোয়ান থাকলায় অনে, তুমি বুড়া অই গেছো মানি আমি বড় অই গেছি আর কি। তুই আমারে বুঝ দিরে, নায় নি? আস্তা গাঁওর মাঝে সুর উঠি গেছে, আর তুই এখন আমারে বুঝ দিরে। হুনো আম্মা, আস্তা গাঁওর মাঝে বুঝছো নি, আমার দুশমনর সংখ্যা খুব বেশি। ইতায় আমার বালা চাইরা না, বুঝছো নি? অউ যে বড়, সবচেয়ে বড় দুশমন কে জানো নি? গিট্টু মেম্বার। হে মেম্বার অইয়া বউত অই গেছে চিন্তা করের। তুমি যুদি আমারে 3 লাখটা টেকা দেও, তে তারে খেলা দেখাইলিমু ইবার। ইবার আমি মেম্বারিত খাড়াইয়া তারে। মেম্বার অইতায় নায় নি? আক্কেল আলী মেম্বার, তুমি আর তুমার বাঙ্গা মুজাহিদ ছাড়া আর কুনু ভোট পাইতায় নায়। মানষর মা অকলে মানষরে দোয়া উয়া করি আগুয়াই দেইন। আমার মায় জাগাত উবাইয়া আমারে বদুয়া দিরা। তে পাশ করমু কিলা? টেকা 3 লাখ নায়, 30 লাখ দিলেও পাশ করা সম্ভব নায়। হুন রে বাবা, তোর মনে যেতা চায় অতা কর, আমার কুনু সমস্যা নাই। খালি দয়া করি আমার মান সম্মানটা ডুবাইস না। আর আমি যেতটা কথা কইলাম এখন, দয়া করি গুরুত্ব দিস। আর যুদি গুরুত্ব দিতে পারস না, তে তো আর কুন্তা করার নাই। কে গিয়া কইলো ও কথাখান বাড়ির মাঝে, হ্যাঁ? কথাখান যদি না ঘুরে অন্য বায় নিতাম, তাইলে তখন বিপদো পড়ি গেছিলাম। এই মুহূর্তে আম্মা তোমার এগুলা বলা যাবে না, বললে আমার ফেম ছুটি যাইব। কিন্তু কিগু অইতো পারে, রাডারো নামটা তো আর না। অইলে বিকালেও গিয়া চিফা মারিয়া তার মুখেদি কিতা বার করমু কইতাম না। প্রেম নগরের জংশনে দেখা হলো দুজনে, দুটি মনে। আম্মা, একটা চা দিও রে গো, গলাত বেদনা অই গেছে। সবুজ বাতি জ্বললো, ধিক্কি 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 প্রেমের গাড়ি চললো। দিবায়নি গো, না উঠিয়া দিতাম কি? দিলে রে গো, গুছা করিও না, তোমার একমাত্র ফুয়া। এক মার এক ফুত, মরি গেলে বিচ্যুত। আমি এখান ফিলিট করলাম, কালমা করলাম কটি। এলাকার গলে গলে কালমা বইন ততি টকি, কেমনে ফিলিট লাকি, বাঘে কালো আক্কেল আলিলে ডলাই ডলাই তাকি। কত বলো কোভিড কোভিড, কত বলো আলুয়া চিন্তা করলো। আমি তালে বুঝাইয়া কইতি, ফকির ফুলির লগে প্রেম করিস না, তারপরে প্রেম করলে ওগুলা কি পাগল অই গেছে? আমি আলুয়া বেটা বুঝতে পারলে এ বুঝতে পারতো না কেনে? কোভিড কুনানোর। দেখ, আমি কিতা করতাম, আমি তালে বুঝাইমু, হে? কতবার তালে বুঝাইয়া কইছি, আমার কথা কেউ নেই। আমি আরে, ভাঙ্গা মুজাহিদ, কিতা খালি বক বক করো? এলে দাদা, মনে ভাঙ্গা মুজাহিদ কই না, কুটি টুটি লিবু কিলা? বাবা। আমি বক বক করলে আক্কেল আলী কথা, কত বড় আলুয়া চিন্তা করলো দাদা। আমি তালে কইছি, ফকির ফুলির লগে প্রেম করিস না, করিস না। আমার কথা হুনে না দাদা, আর আমারে গালি, আমার ললিপপ দেয় না দাদা। অউ তো তুই আমার মনের কথা কইছস, অউ আক্কেল আলীর কারণে সারা গাঁওর মান সম্মান শেষ। ও তো দাদা, তুমি বুঝছো, কিন্তু তালে আমি অত করি বুঝাইছি, আমি আলুয়া বেটা, আমি বুঝি, আমার মান সম্মান গেছে দি, কিন্তু তার বুঝে না, এ মান সম্মান নাই। আমি কই, আমার লগে ললিপপ খা, আর বালা বালা কথা কও, হুনে না। খালি ওগুলা কি পাগল অই গেছে দাদা, গাঁওর মান সম্মান খালি আর তার গেছে নি, আপনারার গেছে নি, আমারও গেছে। বুঝছি, বুঝছি, তোর মান সম্মান গেছে, এখন কিতা করা যায় মুজাহিদ? দূর হ দাদা, তুমি অত আলুয়ান, তুমি আমারে কইলে নি, আমি কিতা কইতাম, আমি কিতা জানি? আমারে কাম অইতে খালি ললিপপ খাওয়া লাটা। এলে হুনো, হেদিন আমি বাবুলর দোকানো গিয়া বইছি না নি, বাবুলে আমারে কইছে, আক্কেল আলী কিগুর লগে প্রেম করতো অখান কইতাম, তার লগে আমি কইছি, আরো কইছি, তাবানা, ববিতা, এরা আমার লগে প্রেম করতো তাই। কইলো, আমারে ললিপপ দিব, বলে ললিপপ না দিয়া ধাক্কা মারি বিদায় করি দিলে এই দাদা। দূর বেটা, কান্দিস না, তোর প্রেমর কথা কইছি নি, আক্কেল আলীর কিতা বিউট করা যায়, ওটা ক। অখন আর কিতা করতে দাদা, আমার এক বুদ্ধি লইবা নি, তালারে গাঁও থাকি বিদায় করি দেও, তালা কিতা করলে জানো নি, তালা ভিক্ষা লয়, লইয়া বাকির খাতাত নাম লেখে, আর পরবর্তীতে গিয়া ও বাকি আবার তালার গেছে সুদে আটল উটল করলে দাদা। ইটা বড় বাদ, ইটা একটা গাঁওর মান সম্মান মারি লিলা দাদা। আমি পারতাম না রে বাবা, বুঝছস নি? আমার গেছে তারা বউত টেকা পায়, তারারে পাইলে আমি 300 বার কুলফু আল্লাহ পড়ি। আচ্ছা দাদা, তুমি যখন পারতায় না, তাইলে এক কাম করো রে বা দাদা। করবায় নি গো? করবায় নি? ক, ক। আচ্ছা, তাইলে হুনো, তুমি আক্কেল আলী বলে বাটাও রে বা দাদা, আমার বন্ধু রে বা। আচ্ছা, বাটাইমুনে বে, তারে বাটাইমুনে, তুই এক কাম কর, আমারে তো কইছত না নি। হ্যাঁ। ওলাখান দেখি আরো গাঁওত বুঝছস নি, দুই একজন মুরব্বিরে ক। হ্যাঁ। আর আমি দেখি তো এরারে লইয়া একটা বৈঠক বওয়া যায় নি। আচ্ছা দাদা, আমি তো গাঁওর মুরব্বিরে কইতাম, আর দামো দাদা, আমি লবার ললিপপ খাই, আমার টেকা নাই, দাদা, টেকা তো লাগে না, আমি ললিপপ খাইবে নে, অখন টাটার লগে টেকা নাই, খাইবে নে রে বা, খাইবে নে ললিপপ। আচ্ছা, তুমি বলে দিবায় নি আমারে? দিমুনে, দিমুনে। তে আমি বাবুলর দোকান থাকি লইয়া খাইলিমু। তুমি তালে টেকা দিলাইও। আচ্ছা রে বা, খাইলাইস রে বা, খাইলাইস, যা দিমুনে আমি, যা। আচ্ছা, অখন নাই নি? না, অখন নাই, ফোন দিলে বাবা, আচ্ছা, ঠিক আছে। ও বেটা ভাতিজা, তুই দেখি চাচার লাখান মাতিয়া মাঝে মধ্যে সিরাস না কিতা, চাচা? তুই লো বাটা, তুমি অত আলুয়া নিলা বাটু না। নরমাল বাটতে গিয়া আমি ওলা মাতি, আমি আলুয়া বেটা, তবে জানে গাঁওর মানষে আমি ওলা দিওর লাখান মাতি। তুমি আমারে বুঝছি রে বা, বন্ধ কর, তোর মাইক ওগু বন্ধ কর, এক কাম কর, যা, যাইতে কই যেতে যা। তুমি তোমার দাও, আমি কই তো গাঁও তো আনতে দেখে এমনি দাও তুমি। আতে আলি আমার লগে, আমারে নকল করলে লাবার, আমারে গং দাদা করলে দাদা, 10 টেকা নাই পকেটো, ললিপপ খাইবা লাগি দিতে, আর বিটালো লাগি দিতে, আমার লগে ওইলা ওগুলো দেখতাম। তো না বন্ধু, তুই আমারে করিলি দিবানা, বলে তো মানে না, দিলে তো বুঝে না। বুঝলাম না, এখনো মানুষটা আয় না কেনে? ভোর সন্ধ্যাবেলা আমারে খবর দিয়া আনিয়া, তানোর আইবার খবর নাই। এ কোন সময় কোন বায় দেখে। সরি, আইতে একটু লেট অই গেল। আমারে কিতা লাগি অখন খবর দেওয়া অইছে? কিতা লাগি খবর দেওয়া অইছে মানে? আজকে তোমারে লইয়া যাইতাম গি। লইয়া যাইতাম গি? কই লইয়া যাইতে গি? আজব মানুষ, আমার বাড়িত লইয়া যাইতাম। এরে, তুমি তো কিতা উল্টা পাল্টা মাতরায়? তুমি বাড়িত এখনো সময় আছে, বালা করি চিন্তা করিয়া দেখো। আমি চিন্তা ভাবনা করিয়াউ সিদ্ধান্ত লইছি, আর উল্টা পাল্টা কইরাম না। যা কইরাম চিন্তা ভাবনা করিয়াউ কইরাম। এই ডিসিশনটা লইতে গিয়া আমি পুরা 15 দিন চিন্তা করছি, 15 দিন চিন্তা করি ডিসিশন লইছি। সো ইটা আর চেঞ্জ অইতো না। কিন্তু। কুনু কিন্তু নাই। আমার আম্মা ছাড়া দুনিয়াত আর কেউ নাই। আমার আম্মারে বুঝাইবার দায়িত্ব অইলো আমার। তুমি খালি আমার লগে চলো। কইলাম তো, কুনুদিন তুমার কুনু অমর্যাদা অইতো নায়। আচ্ছা, তুমি কিতা আমারে সুখর স্বপ্ন দেখাইরায়, না আমার লগে অভিনয় কররায়? আমি তুমারে মিথ্যা কুনু সুখর স্বপ্নও দেখাইরাম না, তুমার লগে প্রতারণাও কররাম না। আমি যা সত্য তা কইরাম। হুনো, এখন যেহেতু রাইত অইগেছে, বাড়িত যাওয়া যাইতো নায়, গেলে আম্মায় বাজেভাবে কিছু মনে করবা। আমরা এখন সিলেট যাইমু, গিয়া বিয়া করমু, বিয়া করিয়া আমরা খালার বাসাত তাতে থাকিয়া কালকে বাড়িত আইমু। আমার খুব বেশি ডর করে। আরে বন্দা, ইনো ডরর কিতা? আমি তো আছি। আমারে বিশ্বাস অয় না? তাইলে চলো, চলো, আটো। ধরিলাও। বুঝলাম না, হিসাবো অত বেড়াছেড়া লাগে কেনে? শরীফ 400 টেকা, জাসনু 500 টেকা, সুজন 200 টেকা, চুমকি 800 টেকা। চুরর বাইচ্চা সুজনে দেখরায়নি, সবচেয়ে কম দিছে সুজনে। ইগিয়ে মনে অয় আসলে চুরি উরি করিলার সম্ভব অইছে। চুরি না করলে তো ইলা অওয়ার কথা নায় বা, হ্যাঁ? দেখরায়নি। ওবা, ইনো কিতা করো বা? ব্যবসা তো দেখি ভালা জমাইছে। ওই রে বাবা, ব্যবসা ভালা জমাইছলাম, ঠিক আছে। অইলে তো, আইজ কিতা অইছে? ব্যবসা অইছে, অইলে এক চুরর বাইচ্চা ঠগিলিছে। আচ্ছা। ইগিয়ে সবচেয়ে পয়সা কম দিছে আমরারে, বুঝছো নি? ওবা, গাঁওত ইটা কিতা হালত লাগাইছে? কিতা হালত লাগাইলাম, হ্যাঁ? ভিক্ষা লও লও, দান মাইনষে করে, আবার কও বাকিও রইছে। তে রইছে না নি? তুমার গেছেও তো রইছে 4 দিনর পয়সা। অউ মুরব্বি সাবর গেছেও তো 2 দিনর পয়সা পাইতা। এ কিতা কস বেটা? আমার গেছে কিওর টেকা বে? ভিক্ষার টেকা বা, ভিক্ষার টেকা। অউ যে কইছলায়, পরে দিবায়, মাফ করি দেও। অউ অগুনো তো রইছে পয়সা। ওই দেখো বা, তুরন ভাই, বেটার অবস্থা। ও, তুমি আর ভাই আমরার গেছে কিতার টেকা পাইবায়? খালি তুমাতানর গেছেও নায়, আস্তা গাঁওর গেছে টেকা পাই, বুঝছো নি? আচ্ছা, সারা গাঁওর গেছে পাও, তুমাতানর একটা ব্যবস্থা আমি করমু। অইছে, আচ্ছা, যাও, যাও, তুমিতাইন কুনবায় যাইতায় কামো, যাও। বস, সমস্যা একটা অইগেছে। কিতা? কিতা সমস্যা অইছে? বস, আপনার চুমকি। আপনার চুমকি, ফুরুত। এ আমার চুমকি, চুমকি কিতা অইছে? এই, জাসনু, তুই আবার কিতা কস? চুমকি ফুরুত? বস, আর কিতা? পাখি উড়ি গেছে। এই, তুমরারে মনো কর মার্ডার করিলিতাম। এই, খুলিয়া ক চাই, কিতা কইতে ক? ও বস, খুলিয়া আর কিতা কইতাম? আপনার চুমকিয়ে আক্কেল আলীরে বিয়া করিলিছে। আমার চুমকি, ও চুমকি গো, চুমকি আমার কিতা অইছে রে? বস, বস। ও আমার চুমকি। ও বস, কান্দিয়া কিতা অইছে রে বা? উঠো, উঠো রে বা। উঠো, উঠো রে বা, উঠো রে বা। এ আক্কেল আলী, তুই ই কামখানতা কিলা করলে? ফকির বেটি বিয়া করিয়া লইলে? ছি ছি আক্কেল আলী, দুনিয়াটার ফুরিন পাইলে না নি? ছি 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 আক্কেল আলী, তুই তো আমার মান সম্মান মারি দিছস। এখন আমার বাঁচা মরা সমান। ছি। ইটা কিতা মাতো আম্মা? আর আপনারা ইটা কিতা কইরা? একজন মানুষ ভিক্ষা করতো পারে, কিন্তু হে তো মানুষ, তারও তো বাঁচার অধিকার আছে। আর অত সুন্দর একজন মানুষ, হে কিতা সাধে ভিক্ষা করে নি? হে তো পরিস্থিতির শিকার অইয়া ভিক্ষা করে। ই জিনিসটা তুমরা কেনে বুঝরায় না? আমরারে বুঝাইস না বেটা, তোর থাকি বয়স আমরার কম নায়। আম্মা, আমি সবর উদ্দেশ্য কইরাম না, খালি আপনারে কইরাম। আমি কেনে ভিক্ষা করি? আমি যখন খুব ছোট আছলাম, আমার আম্মা আব্বা দুইওজনও গাড়ি অ্যাক্সিডেন্টে মারা গেছইন। আমি রাস্তায় রাস্তায় বড় অইছি। অখান থাকি এক ভিক্ষুক চাচায় আমারে পাইয়া নিয়া তানর ফ্যামিলিত আমারে লালন পালন করছইন। আমি কুনুদিন আমার মা বাপর আদর ভালোবাসা পাইছি না, না পাইছি সমাজর মানুষর সহযোগিতা। আপনারে পাইয়া মনো করছিলাম আমি আমার মা পাইছি। ই পরিবারটা দেখিয়া মনো করছিলাম আমার একটা সংসার অইগেছে। কিন্তু আমি ভুল ভাবছি আম্মা, আমি যাইরামগি, নাইলে আপনার মান সম্মান থাকতো নায়। বইন গো, তুমার মাতর উপরে আর কুনু মাত থাকে না। চাচি, আমি আমার সিদ্ধান্ত বদলাইলাম। অখন দেখো, তুমি তুমার কিতা করতায়। অয় রে বাবা, তুই ঠিকই কইছস। আমি আমার সিদ্ধান্ত পাল্টাই দিলাম। আমি আমার বৌমারে মানিয়া নিছি। আম্মা, হাছা কইরায় নি? অয় রে পুত, হাছা কইরাম। আপনারারে কই, কুনু মানুষরে অবহেলা করবা না, কারণ কারে আল্লায় কুন সময় কুন অবস্থায় ফালায়, একমাত্র তাইন ছাড়া কেউ কইতা পারইন না।